황금 해가 졌습니다. 김옥녀. 오다 가다 만난 가을날 저녁 노을은 그대와의 상봉을 서럽게 하는 빛깔이 아니었어요. 엄청난 바퀴의 별이 들 아이들에게 피리 건네줄 사과를 잊게 하기 위함이었습니다. 선생님, 창문은 제가 열었어요. 그 잡으신 붓 잠깐 놓으시고 서쪽 하늘 진녹색 잎새 사이로 밝게 타오르는 붉은 빛을 좀 보시와요. 새들도 다 돌아가고 방금 돌아온 망아지도 쫓구던 상살 사이로 익은 얼굴을 피밀고 있습니다. 이젠 검은 포장을 쳐들고 있는 하늘은 하나 둘씩 별을 뱉어내면서 새하얀 웃음을 보태고 있습니다. 봄볕을 찾아 김옥녀. 봄볕이 좋을 때도 있었습니다. 사는 일이 허허로울 때 담벼락 등지고 봄볕을 따라 나서면 시리던 몸이 녹아내리기에 그리 내 삶을 달래며 산 적이 있습니다. 세상에 더없이 좋은 것 돈 안 내고 쓰는 봄볕. 자연산을 벗으며 살게 해주는 봄볕 은혜로 생각이 멍할 때도 바른 햇살 끝으로 나앉아 나는 봄볕이 안겨 살림을 꾸렸던 적이 있어서 내일도 모레도 거기 기대어 나는 살아갈 것입니다. 은혜롭기야 어디 어머니뿐이겠습니까? 스승도 사랑도 헤일 수 없을 만큼 내 주위에는 봄볕 같은 많은 사람들이 있었습니다. 그래서 나는 봄볕 만나는 것도 친숙해져 자주 그 길을 따라 나섰던 것입니다. 단호 시선 김옥녀. 소나무 향기의 그윽한 마을에 사는 사람들은 다는 날 모여서 흥겨운 풍악 소리에 고개를 끄덕끄덕 흥으로 시를 써요. 작은 마당이지만 모두가 즐기는 망국길을 줄줄이 걸어놓고 노래자랑, 춤자랑, 행복자랑을 써요. 아카시아 향기 입에 물고 어린 새싹까지 구구절절히 시를 써내면 기가 왕성한 다는 날 모인 식객들은 노는 것도 시다 발표를 하지요. 팔씨름, 장기, 바둑, 궁, 아슬아슬한 그네의 몸이 하늘님 수염까지 쓰다듬는 저 널뛰기 시 신나는 감탄사로 환호를 해요. 이것이 우리 마을 사람들이 사는 모습이에요. 어찌 난들 빠질 소냐. 몸을 들썩거리며 어깨춤을 추는 실록의 추임새. 구경하겠다고 한량 걸음으로 오시는 임들보. 가슴속까지 번져오는 해산 정기 찾아가는 이곳에 오시면 단오시를 읽어볼 수 있어요. 우리 마을 사람들은 이렇게 풍류를 즐기며 살고 있음을
볼 수 있어요. 나의 돌 김옥녀 노인 채 둥글겠다 생긴 대로 살겠다는 걸 수도 없이 만지며 말하라 내 이름이 무엇이며 내 보치 되어주겠느냐 언제나 내 쪽이 먼저였지 다그치는 외로움 어디서든 발길 닿는 대로 만나는 돌을 향해 내 안에서 노토리 치는 건 내 자리는 어디가 좋을지 내가 지피면 너는 뜨거워질 수 있는 가슴이 있는지 내 손에 들려진 불 너에게 당길 수도 있고 버릴 수도 있기에 그리 만지며 노크 했었다. 파랑새 김옥녀 내 삶의 지금은 이미 와서 아침 햇살을 퍼올려 봤으므로 내 삶의 아직은 시온의 영광이 드리울 논마당 세팅해 놓았으므로 그리고 받은 날 귀를 열었고 듣자던 이 땅의 씨앗 노래 심산 골짜기 넘나들며 캐어 몇 줄의 시에 길들여 날려보낸 파랑새였었다. 초석으로 피는 낯밝고 사연을 물어나르는 저 파랑새에게 어쩌다 나를 빼앗기고 찬바람 휘도는 빈 구름집 하늘은 살포시 들여다보고 있구나. 푸성기를 퍼내는 나의 밭에서 김옥녀 밀린처럼 울창한 옥수수를 심어 울타리 친 나의 밭에서 푸성기끼리 작당을 한다. 배추벌레처럼 내 살을 뜯어먹고 사는 시가 싱싱한 경제를 망가뜨리고 있어 팔려가지도 못하는 푸성기 남들처럼 한번 살아보자고 작당을 한다. 변화무쌍한 구비길 버티면서 몸이 가벼워지고 있는 옥수수 서글픈 바람소리 듣는다. 덤으로 사는 자풀들 귀만 보이면 빈 터를 착취해 가도 심은 대로 거두는 나의 밭 못쓰게 되면 갈아엎어 새로 씨를 들이자고 작당을 한다. 봄을 찾기 김옥녀 소꿉친구와 놀던 배사는 소풍 와서 봄을 찾기 한 이유로 내 발을 붙들었나. 인생이란 여행에서 아직도 뒷동산을 오르내리게 내 생을 치락파락하고 있다. 백제왕도 있던 오울마당 단오풍악을 울려주고 해맞이까지 이곳에다 차려주었던 배산 하늘 아래 이만한 명소가 또 어디 있으랴. 내가 찾고 싶은 요람이 나를 불렀던가 내 여정의 통행자로 내가 그의 손을 붙들었던가 내게 주어진 이 산지에서 배산정규 가슴 깊이 들어마시며 숨쉬고 산 것이 고마워서 백제의 깃발 흔들어대는 사리 장엄 같은 보화 나도 한번 이 뒷동산에서 찾고 싶구나. 소녀야 김옥녀 아침에 떠오르는 해같이 내 얼굴에서 광채가 나 눈이 부시구나.
해맑게 웃고 있는 소녀야. 너희 희망이 말밭구슬을 내며 달리는 용사 같구나. 비죽이 나온 내 입술이 애미에게 불만이 있다는 걸 안다. 그것이 나의 희망이란 것도 안다. 이 진자리가 너희 꿈이 들어있어 방긋방긋 웃는 내가 넓은 세상을 향해 기다려달라고 속삭이며 순응하는 내가 큰 기대의 꽃봉오리가 아니더냐. 그 꽃 필 준비가 되어 가슴이 마냥 부풀어 설레고 있는 소녀야. 하늘의 별도 따낼 꿈으로 도사린 소녀야. 그 자리에 더 그냥 그 자리에 더 머물러서 어미 희망을 부풀게 해주는 내일을 맞았구나.